ރާއްޖޭގަ އާ އަހަރަކާއެކު މިވަނީ ކޮވިޑް 19ގެ ތިންވަނަ ރާޅު ބިންދާލާފަ. ސްކޫލްތަކުންނާ އަތޮޅުތެރެއިން އަދި ރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ތަނބު ކަމަށްވާ ރިސޯޓްތަކުން. މިއަހަރު ފެށުމާއެކު އެންމެ ފުރަތަމަ ކޮވިޑްގެ ކޭސްއެއް ފެނިފާވަނީ ގާފަލިފް ދެއްވަދޫއިން. އެއީ އެރަށަށް ޗުއްޓީއަށް ދިޔަ ބަޔަކުގެ ތެރެއިން ތުއްތު ކުއްޖަކު ޕޮޒިޓިވްވުމާ ގުޅިގެން. އެ ކުއްޖާ ފުރަތަމަ ނެގެޓިވް ކަމަށް އަންގާ އާއިލާގެ ގިނަ ބަޔަކު އެ ކުއްޖާ އުރި ފަހުން ދެއްވަދޫ ސިއްހީ މަރުކަޒުން އެ ތުއްތު ކުއްޖާ ޕޮޒިޓިވް ކަމަށް އެންގި. އެހާ ހިސާބުން އެރަށުގަ ކޮވިޑްގެ ބޮޑު ކްލަސްޓާއެއް އުފެދިގެން ގޮސް، އެ ރަށުން 83 މީހުންނަށްވުރެ ގިނަ ބަޔަކަށް ކޮވިޑް 19 ޖެހުނު. އަދި އެރަށް ކައިރީގައި ދާންދޫއިން ވެސް ކޮވިޑްގެ ބަލި ފެނި، އެ ދެ ރަށް މޮނީޓަރިންގެ ހާލަތަށް ލެވިގެން ދިޔަ. މި ހާލަތުގަ އެ ރަށުގެ ރަށްވެހިން މަހަށްޖެހި ކައިރި ރަށްތަކުން އެއްބައިވަންތަކަމުގެ ރޫހު ވެސް ވަނީ ދައްކުވާދީފަ. ދެއްވަދޫއިން ފެނުނު ކްލަސްޓާގެ ހަގީގަތް ނޭނގޭ ކަމަށް އެޗްއޯސީން ވެސް ބުނެފާވާއިރު، އެ ރަށުން ފެނުނު ބިރުވެރިކަން ދެން ވަކި ހިއްޕާލީ ލާމު އަތޮޅުގަ. ލާމުގަމާ ފޮނަދޫއިން ކޮވިޑަށް ބަޔަކު ޕޮޒިޓިވްވެގެން ދިޔަ. ދެއްވަދޫއިން ޕޮޒިޓިވްވި ބަޔަކާ ދިމާވުމުގެ ސަބަބުން. ދެން ފެނުނީ ދެއްވަދޫ ކްލަސްޓާގެ ވަކިތައް އެ އަތޮޅު ވިލިގިލީގަ ހިއްޕާލިތަން. އެ ރަށުގެ ސްކޫލުގަ ގްރޭޑް 12ގަ ކިޔަވަމުންދާ ދަރިވަރަކަށް ކޮވިޑް ޖެހި، ވިލިގިލި ވެސް މޮނީޓަރިންގެ ހާލަތަށް ގެނެވިގެން ދިޔަ. ރާއްޖޭގެ ދެކުނުން ވެސް ދެއްވަދޫ ކްލަސްޓާގެ ބިރުވެރިކަން ފެންމަތިވި. އައްޑޫ ސިޓީގަ ދެއްވަދޫއިން ބޭސްފަރުވާ ހޯދުމަށް ގިނަ ބަޔަކު ގޮސް އުޅޭތީ، އެހާ ހިސާބުން އައްޑޫ ވެސް މޮނީޓަރިންގެ ހާލަތަށް ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. އައްޑޫ އަދި ލާމު އަތޮޅުގެ ދެ ރަށުން މިހާރު މޮނީޓަރިންގެ ހާލަތު އުވާލާފާވާއިރު، ދެން ފެންމަތިވީ މެދުރާއްޖެ ތެރޭގެ ރަށެއްގަ ކޮވިޑްގެ ބޮޑު ކްލަސްޓާއެއް މިހާރު ކުރިއަށްދާ މަންޒަރު. މުލަކު އަތޮޅު ކޮޅުފުށީ މިހާ ހިސާބަށްވަނީ ޖުމްލަ ނުވަ މީހަކަށް ކޮވިޑް 19 ޖެހިފަ. އޭގެ ތެރޭގަ ތުއްތު ކުއްޖެއްގެ އިތުރުން ހައި ރިސްކު އުމުރުން ދުވަސްވީ ދެ މީހުން ހިމެނޭ. އެރަށް މޮނީޓަރިންއަށް ލެވިގެން ދިޔައީ ކޮޅުފުށީގަ ޗުއްޓީ ހޭދަކޮށް މާލެ އަނބުރާ އައި މީހަކު ހުން އައިސް އަދި ރޯގާގެ އަލާމާތްތައް ފެނުމާ ގުޅިގެން ޓެސްޓު ކުރުމާއެކު. ނަމަވެސް އެއީ އެރަށުގަ ކޮވިޑް ފެތުރިގެން ދިޔަ ގޮތްކަމަށް އެރަށު ބައެއް ފަރާތްތަކުން ބުނަމުންދޭ. އެގޮތުން ނަން ހާމަނުކުރަން ބޭނުންވާ ފަރާތަކުން ސީއެންއެމްއަށް މައުލޫމާތު ދެމުން ބުނެފާވަނީ، އެ ރަށަށް ކޮވިޑް 19 ދަތުރުކޮށްފާވަނީ ދެއްވަދޫ ކްލަސްޓާއިން ކަމަށް. އެއީ ލާމު އަތޮޅު ގަމަށް އެ ކްލަސްޓާގެ ބިރުވެރިކަން އޮތްއިރު، އެ ރަށުގަ ތިބި ބައެއްގެ ފަރާތުން ކަމަށް. އޭނާ ބުނިގޮތުގަ ގަމުގަ ތިބި މީހުން އަނބުރާ ކޮޅުފުއްޓަށް އާއިރު، އެމީހުންގެ ގައިން އަލާމާތްތައް ފެނިފާވޭ. އަދި އެމީހުން ދިރިއުޅޭ ގެއިން ގިނަ ބަޔަކު ބަލިވެގެން ދިޔަ ކަމަށްވެސް މައުލޫމާތު ދިން. މާލެއަށް އަނބުރާ އައި މީހުންވެސް އެމީހުނާ ދިމާވެފާ ވާކަމަށް ބުނި. މިކަމާ ގުޅޭގޮތުން ކޮޅުފުށީ ކައުންސިލްގެ ރައީސް ހުސެން ޝާމިލް ސީއެންއެމްއަށް ވިދާޅުވީ، އެ ރަށުގަ ކޮވިޑް ފެތުރެން ދިމާވި ސަބަބު އަދި ނޭނގޭ ކަމަށް. އަދި މިހާރު ރަށުގަ ބޮޑު ސްޕްރެޑެއް އޮތުން އެކަށީގެން ވާކަމަށްވެސް ޝާމިލް ވިދާޅުވި. މިހާރު ކޮޅުފުށިން އިތުރު ސާމްޕަލްތަކެއް ޓެސްޓު ކުރަން ފޮނުވާފާ ވާކަމަށާ، އޭގެ ނަތީޖާތައް ލިބުމާއެކު މިހާރު ރަށުގަ ކޮވިޑް ހުރި މިންވަރު ދެނެގަނެވިގެން ދާނެ ކަމަށްވެސް ޝާމިލް ވިދާޅުވި. ކޮޅުފުށިން ނުވަ މީހުން ޕޮޒިޓިވް ވެފާވާއިރު، ޖެނުއަރީ 5ގެ ފަހުން މީމު ކޮޅުފުށިން އެހެން ރަށަކަށް ދަތުރުކުރި މީހުން ހޯދުމަށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ، އެޗްޕީއޭއިން ވެސް ވަނީ އިއުލާންކޮށްފަ.